선교사 분이세요. 코골이 때문에 너무 고생하셨던 분이죠. 저는 좀 유별나게 혀가 큰 편이라 똑바로 누워 잠을 자면 혀가 이렇게 뒤로 넘어가서 숨이 넘어가는 길을 막아서 편안한 잠을 자지 못하고 계속 악몽을 꾸고 가위에 눌리고 경험이 많습니다. 인터넷을 통해서 조회하다가 찾아왔는데 이 혀가드가 장착된 이 제품을 이번에 사용하게 돼서 너무 기쁘고요. 정말 잘했다는 생각이 듭니다. 네, 턱도 이렇게 제자리를 돌아가는 느낌이라서 아주 편안한 한 사람을 위한 장인 정신을 만들고 있는 솔루션들입니다.